가래가 기침을 해도 잘 나오지 않는 경우에서는 가래에 있는 수분이 다 빠져나가고 너무 건조해져가지고 찐덕찐덕 나오기 힘들어지는 거죠. 점액이 분비가 덜 되거나 자꾸 고인물처럼 쌓여 있으면은요 감염에 더 취약하게 되겠죠. 그래서 가래가 많으신 분들은요 아침에 일어나서 침샘을 많이 자극을 하는 것이 좋거든요. 건조한 점막을 치료하기 위해 제가 추천드리는 3가지 차가 있습니다. 저도 집에서 감기 걸리면은 좀 마시거든요. 첫 번째는 안녕하세요. 지식한상 구독자 여러분, 최근에 천천히 나이 드는 법을 출간한 노년내과 전문의 임영빈입니다. 반갑습니다. 감기가 끝난 지는 몇 주가 지났는데도요 자꾸 기침이 남아있는 분들이 많으세요. 실제로 저희 병원에도 더 약을 달라고, 항생제를 달라고 하시는 분들도 많으신데요. 바이러스가 남아있어서 질병을 치료해야 되는 경우보다는 내가 나이 듦으로써 코와 인후두 구조가 변화되는 이유들 때문에 기침이 오래 남은 경우가 많습니다. 그것에 대해서 오늘 말씀 좀 나눌게요. 가래를 뱉어내야 된다라고 생각을 많이 하시는데요. 여기는 삼거리예요. 식도에서 올라오는 거, 기도에서 올라오는 거, 마지막은 위층, 부비동 코에서 내려오는 것, 이렇게 생각하시면 쉬운데요. 식도에서 올라오는 산은 굉장히 묽습니다. 폐에서 올라오는 것은 담배를 오래 피셨거나 만성 폐쇄성 질환이 있으시면은 가래가 가끔 진덕하게 올라올 수는 있지만요, 대부분 그러지 않은 분인데도 가래가 많이 나오는 경우에서는 1번도 아니고 2번도 아니고 3번인 코에서 내려오는 비염, 점액 때문에 그렇다고 생각을 하시면 쉬워요. 나이가 들면서 사람의 몸이 알러지 반응이 점점 많아지거든요. 코와 인후두 쪽에서는 반응을 많이 하게 되는데요. 그래서 알게 모르게 콧물이 앞으로 이렇게 흐르는 것보다 뒤로 흐르는 경우도 많이 생겨서 후비로 증후군도 생기고요. 노화로 인해 코에 있는 인후두에 있는 점막도 변하게 되고요. 조금 건조하게도 변하고 위축하게 됩니다. 그래서 더 민감해지니까는요, 대부분의 어르신들은 수분 섭취가 부족한 경우인데, 이 분비물은 많이 나오고 수분이 부족한 경우에서는요 점점 더 점도가 올라갑니다. 그래서 가래를 뱉어내시는데도 어려우신 경우가 많습니다. 콧물이라고 생각하면 앞으로 나온다고 생각을 하는데요, 여러분들 해서 가래를 이렇게 뒤로 넘기신 적 좀 있잖아요. 그것처럼 뒤에는 통로가 이어져 있거든요. 콧물이 앞으로 나오지를 않더라도 뒤로 슬금슬금 넘어가는 경우도 많고요. 의사 선생님이 들여다보면 비염이 있습니다 라는 콧물이 밖으로 안 나오는데 그렇게 느끼실 수도 있고요. 생각해 보시면은 코막힘 증상이라는 것은 공기가 잘 원만하게 돌아가지 않아서 그래요. 노년기 성인의 코 점막을 보면은 위축성 비염이 생겨서 원활하게 공기 바람이 들어가지를 않습니다. 그래서 콧물은 정말 나지는 않은데 비염 증상, 코막힘 증상을 느끼실 수 있는 거죠. 2가지로 생각을 하시면 좋을 것 같아요. 여러분들 비염과 알러지라고 생각을 하시면 인후두 부분 말고도 피부 쪽도 생각을 하실 수가 있잖아요. 피부 알러지 이렇게 생각을 하시는데, 알러지 반응과 아토피, 천식은요 똑같은 병입니다. 다른 모습으로 발현이 되는 거지, 점점 나이가 들면서 피부도 건조해지면서 아토피성 피부도 더 많이 생기기 마련입니다. 피부가 얇아지고 쉽게 건조하게 돼서 두드러기도 잘 생기고 간지러워집니다. 실제로 제 환자분들이 많이 스트레스 받아 하시는 거는 기침을 오래 하신다고 그래요. 코로나 이후부터는 기침 조금만 하더라도 자꾸 눈치 보고 내가 여기서 기침을 안 해야 될 것 같은데, 마스크 써야 될 것 같은데, 그런 스트레스를 많이 받으시거든요. 제가 아무리 스트레스 받지 마세요, 코로나 아니니까는요 라고 말씀드려도 그분들은 자꾸 스트레스를 받으십니다. 비염과 후비루 증후군을 방치해두면은 이런 문제가 발생될 수가 있고요. 또한 기침을 언제 또 많이 하면은요, 누웠을 때도 많이 합니다. 콧물이 이렇게 농축되어 있는 거가 뒤로 누웠을 때 뒤에 있는 터널을 통해서 쭉 내려오면서 가래가 밖으로 나오려고 기침을 또 밤에 많이 하죠. 그런 원인 때문에 수면에도 문제가 될 수 있고, 수면이 장애가 생기면은 전체적인 컨디션이 줄어들면서 피로가 누적될 수가 있습니다. 비염이 해결이 안 된 상태로 수면을 취하게 되면은요, 코로 숨을 잘 못 쉬니까 입으로 숨을 쉬게 되면서 구강 쪽에서도 문제가 많이 생기고요. 또한 코골이도 많이 생길 수가 있습니다. 그래서 비염이 많으신 분들, 가래가 많으신 분들은요, 아침에 일어나서 입이 바짝바짝 마른 경우가 참 많아요. 한 가지 해보실 수 있는 거는 주무시기 전에 입을 다물고 코로 숨을 쉬는데 원활하게 쉴 수 있는지 확인을 하시고 주무시는 게 좋겠고요. 팁으로 알려드리자면, 밤에 이렇게 누웠을 때 가래가 조금 나오시잖아요. 그때 다시 삼키지 마시고 옆에 컵이나 클리넥스 휴지를 놓으면서 다 뱉어내신 다음에 주무시면 훨씬 더 좋습니다.
방금 말씀드린 것처럼 나이가 들면서 알러지가 점점 많아지잖아요. 그러면서 비염이 많이 생기는데 수분 섭취량도 부족해서 점액이 더 끈끈해집니다. 그런 가래가 코에서 목 뒤로 넘어간 거가 나오기 힘들어지는 거죠. 그래서 기침을 아무리 해도 가래가 잘 나오지 않게 됩니다. 점액은 우리 몸을 보호하는 방법이잖아요. 외부에서 들어오는 바이러스나 먼지들이 그 점액에 딱 붙어서 나가줘야 되는데 점액이 분비가 덜 되거나 자꾸 고인물처럼 쌓여 있으면요 감염에 더 취약하게 되겠죠. 또한 점액은 매끄럽게 하는 용도로 많이 쓰이잖아요. 온몸에 있는 점막들이 점액을 분비를 하는 것이 부족해진다면 점점 더 건조하게 되고 건조한 것 때문에 몸이 가렵게 변합니다. 점액을 좀 촉진시키는 방법은 저희 침샘을 많이 자극을 하는 것이 좋거든요. 그래서 건조한 점막을 치료하기 위해 제가 추천드리는 3가지 차가 있습니다. 저도 양의학하는 의사지만 집에서 감기 걸리면은 따뜻한 생강 대추차 좀 마시거든요. 생강은 점막을 조금 따뜻하게 만들어주고요. 대추는 점액 순환과 또 면역력 향상에 도움이 되니까요 좋다고 생각을 합니다. 또한 오미자차도 굉장히 좋고요. 조금 산도가 있기 때문에요. 치맥 분비도 촉진을 시켜줄 뿐만이 아니라 면역력 향상에도 도움이 됩니다. 배도라지즙도 면역력 향상과 점액 분비에는 도움은 되지만요 혈당 스파이크 때문에 주의하시면서 복용하시는 게 좋겠습니다. 이런 따뜻한 차들은요 보온병에 들고 다니시면서요 수시로 계속 드셔도 좋고요. 여러분의 목표는 점막을 따뜻하게 점액이 잘 분비가 되도록 도와주는 것이 목표고요. 오랫동안 달고 살면서 먹는 거 아니기 때문에요 집중해서 마시시고 빨리 나아야겠다 이런 생각으로 접근하시면 좋겠습니다. 좋은 음식을 챙겨 먹는 것만큼 좋은 습관을 잘 유지하는 것도 너무 중요하죠. 그래서 그 분야에서 조금 더 얘기를 하자면 환경을 살짝 습하게 만들어 놓는 것도 매우 중요합니다. 내가 자꾸 입 안에다가 수시로 수분을 넣는 것도 좋지만 내가 들이마시는 공기도 40에서 60% 정도 습도를 맞춰가지고 가습기를 사용하는 것도 좋고요. 비염이 있으신 분들 특성상 입을 벌려서 입으로 숨을 쉬려고 하시는데요. 힘드시지만 코에 있는 비염들을 치료를 하시면서 코로 숨을 쉴 수 있는 습관을 가지도록 노력을 하시는 것이 좋겠습니다. 입으로 오랫동안 숨을 쉬게 되면요 턱 구조도 바뀌게 되고 얼굴의 안면 근육도 뼈 구조도 바뀌게 되니까요 그런 정도까지는 가면 안 되겠다라고 생각하시고 꼭 치료하시기 바랍니다. 이제 많은 비염 환자분들한테 저희가 코 스프레이를 드리기도 하는데요. 코 스프레이가 선생님 효과는 없어요 라고 말씀해 주시는 분들한테 코 세척을 먼저 하시고 그 다음에 코 스프레이를 사용하시는 것을 권장을 해요. 코 점막에 남아있는 이물질들을 제거하면서 세척을 해주시는 거가 굉장히 중요한데요. 약국에 가시면은 잘 아시겠지만 코 세척을 하실 수 있는 제품들이 나와 있으니까요. 물을 사용하실 때도 수돗물이 아닌 정수기를 꼭 사용하셔서 코를 세척하시면 됩니다. 흔하지는 않지만 수돗물을 사용했을 때 부비동에 감염이 되고 박테리아가 번식을 하는 경우가 있기 때문에요. 꼭 정수기를 사용하시는 것이 바람직하겠습니다. 제품들 중에 요새는 압력까지 넣어서 코 속 안에 있는 부비동까지 세척을 할 수 있는 제품들도 있으니까요. 확인하고 시도해 보시는 게 좋겠습니다. 여러분들 이게 스프레이라고 생각을 하시고 사용하는 방법을 좀 알려드리면요. 코에 너무 깊숙이 이렇게 넣지 마시고요. 살짝 걸쳐서 사용하시면서 코를 들이마시면 안 되고요. 일단 숨을 참고 칙 뿌려주시고 2초, 3초 정도 참고 그 다음에 들이마시면 됩니다. 기호에 따라 양쪽 사용하시면 되겠고요. 항알러지를 위해서 저희가 항히스타민제를 주로 쓰는데 항히스타민제의 문제는 건조함이에요. 그런 부작용을 최소화하기 위해서는 알약으로 복용하시는 것보다 코에만 부분적으로 뿌려주시는 거가 더 좋다고 생각을 하고요. 코에 뿌리는 항히스타민제는 바로바로 효과는 있을 수 있지만 장기 사용하시는 것은 별로 권장하고 싶지는 않고요. 코에 뿌리는 스프레이들 중에 항히스타민제 스프레이가 있는데요. 효과는 빨리 오나 미흡할 수가 있습니다. 스테로이드가 포함되어 있는 스프레이를 사용할 수가 있는데요. 효과는 바로 오지는 않지만 확실히 나중에 가서 효과가 좋습니다. 저는 주로 같이 병행하는 것을 권장을 하고요. 아까 말씀 나눈 것처럼 코 스프레이를 사용하시는데 효과가 부족하다면 코를 세척을 하시고 사용하시는 게 좋습니다. 여러분들이 비염 때문에 고생을 하시지만 다음 3가지에 해당이 되신다면요 꼭 병원에 가셔서 치료를 받으시는 것이 좋습니다. 첫 번째는 비염이 3주 이상 지속이 되면은 단순 감기 아니면 비염 때문에 그러지 않을 경우가 있기 때문에 병원에 가서 확인하시는 게 좋겠고요. 두 번째, 코막힘과 두통이 같이 발현이 되면은요 축농증을 의심을 할 수가 있기 때문에 항생제가 필요할 수가 있고요. 콧물이나 가래에서 피가 조금 섞여 나오는 경우에서는 세균 감염이나 만성 부비동염이 의심이 될 수 있으니 꼭 검사 받으시길 바랍니다.
어떤 분들은 겨울철에 바람만 쉥 불면은 콧물이 주르륵 흐릅니다. 매운 음식을 먹었을 때도 콧물이 나고 고산지대로 올라가면서 압력이 변하는 것 때문에 콧물이 나는 그런 분들도 계시거든요. 그런 경우는 혈관 운동성 비염 때문에 그렇고요. 혈관 운동성 비염은 비알러지성 비염에 속합니다. 이름이 뜻하는 것처럼 코 점막에 있는 혈관이 온도, 압력, 매운 것과 같은 외부 요인에 인해서 반응을 하는 것이라고 생각을 하시면 되겠습니다. 치료로서는 그런 외부 요인을 피하는 게 맞겠는데요. 한국 사람으로서 매운 음식 꼭 먹어야죠. 그렇기 때문에 콧물이 너무 많이 나오면요, 코 스프레이를 사용하시는 것도 좋겠고요. 하지만 비알러지성 스프레이는 따로 없고요. 저희가 사용하는 것은 똑같이 알러지성 비염을 위한 스프레이를 사용합니다. 가래와 기침 때문에 고생을 하고 있을 때는요, 끝이 없어 보입니다. 하지만 시간이 지나면은요, 내가 언제 기침을 했나 라는 생각이 들 정도로 금방 없어지니까요. 여러분들 약도 약이지만 제가 오늘 말씀드린 이런 습관들 잘 지키시면서 비염, 가래 잘 처리하시기 바랍니다.